দেখছন না আল্লাহর কুদরত? মনে গরন, বুঝিবেল্লাই কইদ্দেরি, বুঝার জন্য বলতেছি, জান্নাতে যাওয়ার জন্য কারো 10 লাখ সওয়াব লাগবে। কয় লাখ? কয় লাখ? 10 লাখ। কেয়ামতের এক্সাম্পল, উদাহরণ, মনে করেন সমস্ত নামাজের সওয়াব দুনিয়া দিয়ে দিছে, হজের সওয়াব, যাকাতের সওয়াব, দানের সওয়াব, নামাজ, যত সওয়াব আছে সব দিছে, তারপরেও জান্নাতে যাওয়ার জন্য সওয়াব লাগবে কয় লাখ? কয় লাখ? যদি রোজার সওয়াব আল্লাহ কইতো 8 লাখ, 7 লাখ, 9 লাখ, বন্দা ওইটা কি আর জান্নাতে যাওয়া সম্ভব হবে? কারণ বন্দা আরো 1 লাখ সওয়াব পাবে কই? বাঁচি কি? কি কি? আরো জোরে বলেন না। আল্লাহ বলে, এই না বাঁচার জন্য আমি গোপন রাখছি। কেয়ামতের সব গুনাহগার এক জায়গায় দাঁড় করাইয়া জড়ো করব, তারপরে সবচেয়ে বড় যেটা গুনাহগার হবে, তার যত সওয়াব লাগবে জান্নাতে যাইতে, রোজার পরিবর্তে তার চাইতে আরো বেশি সওয়াব আমি আল্লাহ নির্ধারিত করে দেব, যাতে ছোট গুলিও জান্নাতে যাইতে পারে। খোদার কুদরত দেখছেন নি? সেই রকম রোজা আমরা চাই কি চাই না? আরো জোরে বলেন। রোজা রাখবেন। যে ব্যক্তি বেশি বেশি রোজা রাখে, সেই ব্যক্তি বেশি বেশি তাকওয়া হয়, তার ভিতরে, অন্তরের ভিতরে আল্লাহর ভয় ঢুকে, তার ঘরের মধ্যে বরকত আসে। কি রাখবেন? এই, কি রাখবেন? কে রাখবে? বিশেষ করে বুড়োরে কইদ্দি না, এই জোয়ান জোয়ান ফতরারে কইদ্দি, আঁর শরীলত শক্তি আছে, এই বছর ন মরিগিয়ুম, আগামী বছর মরিগিয়ুম দেরি, এইল্লা ন। তোর ডইল্লা বউত হাবিল হাবিল বেডা হবরত গিয়ই। ঠিক না বেঠিক? যার গদি দিন ইবা হল্লা ফাশান গইল্লা আর এতল্লা তো মাঝে মাঝে উগ্গা গানর হতা মনত ফরে, গান, গান। আঁরার বাংলাদেশ, চট্টগ্রামর মধ্যে উগ্গা শিল্পী আছিল, খুব একবারে নামকরা উগ্গা শিল্পী আছিল, মুর্শিদি গান, বিচ্ছেদ গান গাইতো দে, সেলিম নেজামি। কি নাম? কি নাম? সেলিম নেজামির উগ্গা গান। আঁই গাড়িত উডিলাম দে, আঁই কলি বেল্লেই ফেলাই, মুখস্থ গরি ফেলাই, আঁর মনত লাইগ্যে দে। আলহামদুলিল্লাহ। গনার দিন তো যার গই রে ফুরাই, আর তো ফিরি ন আইবো, হায় রে, আর তো ফিরি ন আইবো। অসময়ে হাঁদিলে আর কি অইবো? হন, অসময়ে আরো জোরে, গনার দিন তো অসময়ে হাঁদিলে আর কি? হালত যেন আইয়ের জুয়ান আবার বাড়া ফরে। এই দেশত মানুষ সবাই জন্মে আবার মরে। টিয়া ফইসা ভাই বেরাদর, আরে টিয়া ফইসা ভাই বেরাদর, হনো হাজত ন আইবো, হায়রে হনো অসময়ে হাঁদিলে আর কি অইবো? ঠিক না বেঠিক হন? ভাইয়ো, মাইনষর লয় ধোঁকাবাজি গরি, জারগুয়া গরি, চিটিঙ্গা গরি, দুই নম্বরি গরি, বউত টিঁয়ার ফাআর বয়াই ফেলি। আছে না নাই হঅ না? টিঁয়া উন হামত আইবো না? হ্যাঁ? তুঁই দুই নম্বরি গরি টিঁয়া হামাইয়ো, টিঁয়া তোঁয়ার ফোয়াছায় ভোগ গরিবো, আর ইয়ানর আজাব তুঁই ভোগ গরিবা। ঠিক। তোঁয়ার সুদর টিঁয়া, ঘুষর টিঁয়া, ডাহাতির টিঁয়া, চুরির টিঁয়া, ঠগানির টিঁয়া বাড়ি গইজ্জো, বাড়িত আরাম গরিবো দে হনে? হনে? ফুজিয়ে, বউয়ে, আর ফিডা হাইবো দে হনে? হডে হাইবো দে? হডে? হবরত হাবি দে না, দুনিয়াত আরো বেশ হাবি। হুজুর কেন? বুড়ো অইছে আছো না? যেত্তে আত ঠেং ন চলিবো, যেই ফোয়াল্লা মাথার ঘাম পাওত ফেলাই আর জনত্তু চুরি গরি, ডাহাতি গরি আইন্নুস। ইতি বিয়ে গরি বউ লই কুড়ি গই। ধরো বুড়িয়ে, ইতি বউত জারগো আছিল। মুছে অত গরি ফাল্লার। আরো জোরে হঅ না। এক্কান হতা আজি আঁসা হতা হই। আঁরার দেশত সুন মরিবার আগে লর হরাই, ইন বেগিন কর্মর ফল। মরিবার আগে লর হরাই দিন কিয়র ফল? ন মাতর দে? কিয়র ফল? এই মাতো না, কিয়র ফল? যুন জোয়ান হালে আল্লারে চিন্নে, খোদারে চিন্নে, হক হালাল ভাবে চইন্নে, দুনিয়ার মানে বেগ্গুন ইবারে দেইন নাইল্লো, ইবা মরিবার আগে দে ইবা ক্লিয়ার, ফ্রেশ অই মরি। ইবা কেয়ার হাঁদর বোঝা অইতো ন, ইবা কেয়ার মাথার বোঝা অইতো ন, ইবারে কেয়াত্তু চাআ ফইত্তো ন। খোদার কুদরতর মধ্যে টক্কর গরি গিয়ে দে হইতে অইতো ন। ঠিক না বেঠিক হন? আঁরার জালাল সাব হুজুর মারা গিয়ে দে, আহা, এইল্লা ডাহা আলা হযরত কনফারেন্স চলের, সভাপতি, মানুষ কিয়াম গইত্তে দিয়ে। হুজুর হদ্দে, আঁত্তু এক্কানা হরাব লার। আঁত্তু এক্কানা লার। চলো। আঁড়ি আঁড়ি, আঁটতে আঁটতে বাইর গরি, আস্তে গরি হাসপাতালত আইন্নি। হুজুরে হদ্দে, আঁরে আর হাসপাতালত নিয়া ফইত্তো ন। আঁত্তু শেষ। সুবহানাল্লাহ হঅ না। আরো জোরে হঅ না। এডে কেত্তুন, এই ডাহা ইন্তেকাল গইজ্জে দে, সাজাইন্নে দে দুলর ঢোল সাজাইয়ে। সুবহানাল্লাহ হঅ না। এমন জীবন করিবে গঠন, মরণে হাসিবে তুমি কাঁদিবে। আপনি যখন দুনিয়ায় এসেছিলেন, তখন সবাই হেসেছিল, আর আপনি কথা বলেন না কেন? আপনি কি করেছিলেন? আপনি কেঁদেছিলেন, সবাই হেসেছিল। আমার রসুল বলে, উম্মত রে, এমনভাবে নিজের জীবন চরিত্রটারে গঠন করো, দুনিয়াতে আসার সময় তুমি কেঁদেছো, সবাই হেসেছে। তুমি যখন দুনিয়া থেকে চলে যাবে, সবাই তোমার জন্য কাঁদবে, আর তুমি আল্লাহ এবং রসুলকে দেখে দেখে হাসতে হাসতে হাউজে কাউসারের পেয়ালা মুখে নিয়া আমি রসুলের কোলের মধ্যে করে তোমাকে জান্নাত পর্যন্ত পৌঁছাইয়া দেব। এই জন্য আশেকে রসুল ইন্তেকালের সময় হাসে। আশেকে রসুল ইন্তেকালের সময়, আরো জোরে হঅ না, আরেকটু জোরে হঅ না। আর দুশমনে রসুল মারা গেলি হাঁদে। এতল্লা সুন্নি অল মইল্লি, মরার ফরে জানাজার ফরে লাশ ইয়ান চাইত ফারে নে ন ফারে? আর বাতেল উন মারা গেলি, হ্যাঁ? ইয়া ন দেহাইস, ন দেহাইস। কিয়া, ইতে চেহারা তো চেহারা না, ইতে শুয়রর ঢোল অইবো। মাইনষে দেইলে ডরাইবো, মানে মা ফোয়ার বাফের লেগে। ঠিক না বেঠিক হন? ভুল গরি ফেললার। সুন্নি অল মইল্লি চেহারা অদে নুরানি, বাতেল মইল্লি চেহারা অদে বিরিয়ানি। সদর বদর মিক্কু জিগি। না, গোসা নয়, ইতিহাস হইতে ভাই। আল্লাহ আঁরারে বুঝিবার তৌফিক দঅ। আঁরার নঈমী সাব হুজুর, আঁরার বাকি বিল্লাহ হুজুর, নুর ইসলাম ফারুকী সাব হুজুর, শেরে বাংলা সাব হুজুর, হাশেমী সাব হুজুর, উন মারা গিয়ে দে, ইন্তেকাল গইজ্জে দে, কেয়ার হাতত উডা ন ফরে, কেয়ার বোঝা ন অয়। কেয়ার কি ন অয়? ন মাতর দে। কর্মর ফল, কর্ম ফাল্টাই ফেলো গই। আজিয়ার ওয়াজ, হযরতে গাজী সাহেব রহমতুল্লাহ আলাইহি, এনে আব্দুল কাদের জিলানী রহমতুল্লাহ উরুসর মাহফিলত্তুন আঁই এক্কান মাত্র সবক দিলাম, হওয়া। সবক এক্কান। আঁই জানি ওয়াজ ইন আনি ইন্দি ঢুকে ইন্দি ছাড়ি দিবো দে, ভালা জানি। ইন্দি গলাইতে লাগিও ইন্দি ছাড়ি দিবে। ঘর পর্যন্ত নিতে না, হুজুর। ঘরর মাঝে ওয়াজ নিলে বিরিয়ানি নিতে পারিম না। গোসার ফাল্লার। তোঁয়ারার হনাইল্লে আছে না রে? দাদা নাতি দুইজনে বলে ওয়াজ হুনতে গিয়ে নি? তো দাদা হুজুর ওয়াজ গরে দে, ওয়া, খবরদার, ওয়াজ গরিতে উন্নু। আল্লাহর ওয়াজ দিবে, বেপর্দা ন চলিবে, মাইয়াফুয়া অক্কল পর্দার ভিতরে থাইবে, মরদফুয়া চোগত পর্দা রাইবে, শরম লাইবে। আল হায়াউ শুবাতুম মিনাল ঈমান, এই লজ্জা শরম ঈমানর অঙ্গ। তো মনে রাইক্কু, মাইয়াফুয়া বেইজ্জতি ন অইয়ো, বেপর্দা ন অইয়ো, মরদফুয়া পর্দার ভিতরে থাইক্কু, সতর কে ন দেহে ফান। তো মাইয়াফুয়া অক্কলর সতর অইলদে মাথাত্তু ঠেং পর্যন্ত সতর, মাইয়াফুয়া অক্কলর সতর, মরদফুয়া অক্কলর সতর অইলদে নাভিত্তুন আঁডু পর্যন্ত, ইয়ে মরদফুয়া অক্কলর সতর হনো বত ন দেহে ফান। হুজুর ও ওয়াজ গরগি, ওয়াজ গরানোর ফরে তবরুক লইয়েরে দাদা দে নাতি দুনুয়া বলে যারগই, সাম্মদি ফরগে দে হাল, সাম্মদি কি? হালত মিজে জোয়ার আইস্যে দে ফানি বাড়ি গিয়ই। এহন দাদাত্তুন হাল ফার অওয়া ফরের, নাতিরে হদ্দে, নাতি, তুই আঁর ইক্কা ন চাস, আঁই তোর ইক্কা ন চাই। তো কি ইচ্ছা? হদ্দে ইয়ান তুলি ফেলাবি দে। তুই আঁর ইক্কা ন চাইস, আঁই তোর ইক্কা। তো নাতিয়ে হদ্দে, দাদা হুজুর ওয়াজ গরি গিয়ে দে না, সতরর উদ্দে হন ন তুলি ফেলাই। তুই এই হাম কেনে গইত্তে লাগি? হদ্দে ওডা বেইন্যা মাতিস, হুজুরর ওয়াজ এ কুলে রাখ, ও কুলে ন নিস। হুজুর ওয়াজ হান কুলে? এ কুলে রাখ, এ কুলে। তোঁয়ারা হনাইল্লে এ কুলে রাই যাইবে এগুনি? মানে মাথাত দে। ওয়াজ এ কুলে রাইবে যে না ঘরর কুলে তো তুলে যাইবে। না মাথাত দে। মনে রাইবে ইন লাইক্কু, ইন দরহার আছে। মাঝে মাঝে হদিন হশরম আইজে গই দিরি। আইজে বউত বাড়ে, এক্কলে বিয়ে গরি দে, জামাইবো হুন্দু কুন্দু বিন, দোনো জানে। আত ফোয়ার বাফ গি। আঁই বউত দেইক্যি তো। বউত দেইক্যি হাজার হাজার। রাস্তাদি চলিবার সমত, রিকশাত উঠিবার সমত, বউঅরে হাতে ডাইন্ডো দিতি, বইদে বান্ডো দিতি, আনিতে বউঅর ফারাদার সার। মরদফোয়া হন্দি বই দে? মাইয়াফোয়া হন্দি বই দে? ন মাতর দে। আরো জোরে হঅ না, হন সাইডে? মাইয়াফোয়া হন সাইডে? আর জামাই হন সাইডে? ইন উদ্দা ন জানে দে। যে ঘরত যে হইবে, হইবে দে মরদফোয়া ঘুম যাইবো দে, যার ঘরত জামাই বাম সাইডেদি ঘুমায়, বউ ডাইন সাইডেদি ঘুমায়, ইতার ঘরত লক্ষ্মী ন আইয়ে। মনে রাইক্যো, ফোয়াছা বেতাল অয়। ফোয়াছা কি অয় দে? এক্কার মাঝেদি গরি হই দিলাম দে। জামাই হন সাইডেদি ঘুম যাইবো দে? ইতারা মনে মনে হদ্দে হুজুর ঘরত যে হনো দুঃখত ফরিগিয়ুম নি। ইনকে হইতে লাইগ্যো দে। আঁই এইল্লা ওয়াজত এক্কান জাগাত ওয়াজ গরি নি। সাইডে ওয়াজ গরি এরে ভাত হাইতাম বইস্যি, সাইডে মানুষ উগ্গা দুঁরি আইস্যি। বেরে সলে ফেলাম হাইয়ে বানাইতে দে। আদি কিরম গইল্লে? হদ্দে হুজুর তুঁই ওয়াজ গইল্লা দে হইজ্জা বাজা দিলা দে। আঁই কি হইজ্জা বাজা দিলাম দে? কি হদ্দে হুজুর তুঁই হইলা দে ডাইন সাইডেদি জামাই ঘুম যাইবো, বাম সাইডেদি বউ ঘুম যাইবো। আঁই ঘরত যাইয়েরে এহন মাত্র ফোয়ার মারে হই দি তুঁই ডাইন সাইডে, আঁই ডাইন সাইডে, তুঁই বাম সাইডেদি ঘুম যাইয়ো। ফোয়ার মায়ে হুজুর বিশ্বাস ন গরে, তুঁই এক্কানা গরি হঅ, ফোয়ার মারে লই আইস্যি। কারণ এক্কানা গরি হঅ দরকার, হই দিয়ো। কারণ ইবা হনো বতে বিশ্বাস ন গরে, হাতে কিয়া বিশ্বাস কেন গরে? হদ্দে ফোয়ার মায়ে হদ্দে, হুজুর তোর হেইরে হাম নাই then ওয়াজ ইন কিল্লাই গরে দে। হনে হন্দি ঘুম দে ইন হুজুরত্তু কিল্লাই ওয়াজ গরা ফরে দে, এনে দে। আঁই বুঝি, হুজুরর নাম ধরিয়েরে তুঁই ফ্যানর তলে ঘুম যাইবাল্লাই লাইন গরো দে। হুজুরর বনা দিবাল্লাই তুঁই ফ্যানর তলে ঘুম যাইবাল্লাই লাইন গরো দে। আইয়ো। মরদফোয়া হন্দি? মরদফোয়া হন্দি? মাইয়াফোয়া? ঘরর মাঝে যে হনো সিদ্ধান্ত মরদফোয়া আগে লইবে। হনে লইবো দে? যে ঘরর মাঝে বেডি হারবারি, এই ঘরর মাঝে লক্ষ্মী ন আইয়ে। এডে আজীবন টিয়ে বেতালত থাইবো দে। বউঅরে হারবারি গইত্তো ন দে। বুঝছো না, না? ইতারা মনে মনে হদ্দে যে তুঁইও হঅর আঁরাও হুনি দেরি। এডে গালও খুলিত ফারিয়ুম না। কারণ গাল খুলিলে তো তোঁয়ারা ভাঁই ফেলাইবো। দিতেও ফাইত্তাম না, হাইয়েরে হজম গরি বইতে ফরিবো। কিয়া? হদ্দে বিয়ার সমত 4 লাখ গলাই ফেলাই দি না নি? হ্যাঁ? বিয়ার সমত 2-4 লাখ গলাই দিলে নাই? আর ন মাতর দে? তোঁয়ারার এডে আছে না? হ্যাঁ, তাইলে বাঁচি থাকো, ফুত আরেক্কা বাড়াই গেছে। কেন অবস্থা ভাই, আঁরার সমাজত আগি। আর গালফাডা হদুন আছে দে, ফোয়াছা এক্কা ডঁর মিক্কা অইলে ইতারে ফুইতালে ফোয়ার বরে ইয়া, আদা, বিয়া উগ্গা ন হাবাইবা না? তোর ঘরত এডে টিয়া দি রাইক্যো দে না, বিয়া কি হাবার দে রে? ইন বন্ধ গরো গই। তোঁয়ারার এডে ইন আছে না, হাসিয়ে থাকি? এডে আছে নাকি? যাইনি তা বুইজ্জে দেখিবা, হয়তো বাতা হতো না, হাবাইবা না। হ্যাঁ?